ওডা, নুরু, তোর মাথাত কিছু আইস্যে বাল্লার। আর তোর মাথাত কিছু আইয়ন মানে তো বিশাল এক্কান ব্যাপার। আর হই ফেলা। আরে আইস্যে মানে? আরে একটা নতুন ব্যবসা শুরু গইজ্জুম আঁরা বেক্কুনে মিলি এনে। কি ব্যবসা? আরে দোস্ত, তুই হনো চিন্তা ন গরিস। আঁর মাথাত কিন্তু এক্কান নতুন, নতুন, এক্কেবারে নতুন এক্কান বুদ্ধি আইস্যে। আরে কি বুদ্ধি না? আরে কিচ্ছু তো শুনো রে। আঁর মাথার মধ্যে এক্কান নতুন বুদ্ধি আইস্যে। আর এই বুদ্ধিগানেদ্দি হম দামর মধ্যে বালা হাবার। হেই, হম পয়সার মধ্যে? হানার ব্যবসা। নিউ মার্কেট এরিয়ার মধ্যে এক্কান ছোড হাডা গরিয়েনে দোয়ান লইয়ুম। হালকা পাতলা সামনে এক্কান ডেকোরেশন গইজ্জুম। এ নুরু, আরে! নিউ মার্কেট এলাহার মধ্যে হালকা পাতলা গরিনে ছোড এক্কান যদি দোয়ান লইতে চস, হতিক্কান টিয়া আইবো? আরে আমি সস্তা দিমু। আরে বেটা, তুই রাখছো না। আরে, আঁরা তো এত বড় গরি ঘর গইত্তাম ন। আঁরা এক্কানা বাদ দি এক্কানা চাকচিক্য গরিয়েনে বওয়াই দিম। আর লগে তো ইতারা আছে, ইতারা এক্কানা সুন্দর সুন্দর গরি আইবো, রিসেপশনে যাতে বওয়াই দিম। দেখিবি দি ফাডাফাডি হাম, ফাডাফাডি হাম। আরে ফাডাফাডি হাম, ইয়ান কি বুঝাই হ। ইয়ানে তো হইর বেটা, ধৈর্য ধরছো না। এবার উতাল তাল অলি বাড়ি মানে ব্যবসা গইত্তে অইলে মাথা ঠান্ডা গরম ফরিবো এবং ধীরে সুস্থে আঁর মতো গরি ভাবি চিন্তে। আর লটকে কে রাখিস বেটা, হসে না? হইর, হইর, হইর। আঁরা হম ফুইসার ভুতরে মাইনষরে বিরিয়ানি হাওয়াই দিয়ুম। আর লগে তো বান্ধবী দুনোজন আছে, ইতারারে বওয়াই দিয়ুম। সাজগোজ গরি আইবো, মাইয়াফুয়া যেত্তে দেখিবো, দলে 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 মানুষ কাস্টমার আইবো। 30-40 টিয়ার ভুতরে বিরিয়ানি ভাগাইয়ুম। দেখিবি দি, মারহাবা, মারহাবা গরি মানুষ ঢুকের, আইয়ের, ঢুকের, আইয়ের। আর ইতারা টিয়া লইতে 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 হনো ফুরসত পাইতো না দোস্ত। আর এই হম ফুইসার বিরিয়ানিগান দেখিবি দি 40 টিয়া বেশি মিদি, 30-40 টিয়া মধ্যে। 30-40 টিয়া দিনে বিরিয়ানি কেনে হাবাইবো মুরগি আর ছল? আরে বেডা, ইয়ান ন ভাবি নাই। এই বিরিয়ানি বানাইয়ুম দে, এই বড় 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 কমিউনিটি সেন্টার যেগিন আছে, এইগিনর বয় যে আছে, বয়র ফদানত লাত গইজ্জুম। মানুষ যাতে ছোটখাটো যেগিন হাডি ফেলাই দে, ইতারাত্তুন এগিন কিনি লইয়ুম। আর আঁরা ওই মুরগির দোয়ানত, এই মুরগি হাডির এডে ফাক, ঠেং, যেগিন আতুরি উতুরি, গিলা টিলা মিলে যেগিন আছে এরি, এগিন যেত্তে লই ফেলাইয়ুম, এগিন যেত্তে লই ফেলাইয়ুম, ইতার লাত ধরি এগিন লই ফেলাইয়ুম। লইয়েনে আর বালা চইল দিয়ুম, চইলর মধ্যে কিন্তু আরো দুই নম্বরি গইত্তাম ন। খুশবু, খুশবু অইবার লাই। যেত খুশবু অইবো, মানুষ তো হাইনে বাঙালি তো বেডা, ন বুঝো তো বেডা, বাঙালি দেখো তো হাইনে ফাডাফাডি গিয়ে। তহন দেখিবি দি, তোর তো 2 মাসর মধ্যে দেখিবি দি, তোর তো এক্কান বাড়ি অইয়ে, আঁর তো এক্কান বাড়ি অই গিয়ে চিটাং শহরর মধ্যে। আর কি লার বেডা? এ তোয়ারা ন ফারিবে কি, হন ন ফারিবে না? ফোসা ব্যবসা ইন বাদ দে, ইন বাদ দে। এই, তুই কিছু হ। বদ্দা, ইন দুই নম্বরি অনে বাদ দন তো। মাথাত্তুন ইন প্রতারণা গরন, মানুষর লগে দুই নম্বরি গরন, ইন ছাড়ি দন। হ্যাঁ, বাদ দি ফারিতাম? অ, কারণ এই প্রতারণা ন গরিবার লাই আঁরা 1971 সালে যুদ্ধ গরি এই দেশগান স্বাধীন গইজ্জি। বুঝছো না? এই যদি এহন আঁরাই যদি এই প্রতারণা গরি, এই মিথ্যার আশ্রয় লই, তইলে আঁরা মানুষর কাছে আঁরার জবাবদিহিগান কি অইবো? আঁরা কি হইয়ুম? ও, হতাগান তো ঠিক হইয়ো। আঁরা ঠইক্কে বলি, আঁরার লই প্রতারণা গইজ্জে বলি, আঁরা দেশ স্বাধীন গইজ্জি, 1971 সালে যুদ্ধ গইজ্জি। অনে যিন হইতে লাইগ্গুন, ইন যদি সেই প্রতারণা, সেই মিথ্যার আশ্রয় আঁরা লই, তাহলে বর্তমান প্রজন্মরে আঁরা কি শিক্ষা দিয়ুম? কেনে আঁরা ওরার কাছে কি জবাব দিতা গইজ্জুম? ইন মাথাত্তুন বাদ দি ফেলন। ইন ন অইবো। প্রয়োজনে আঁরা দুনোজনে মিলি অনরে শ্রম দিয়ুম। যেনে ফারি এনে অনর লই হষ্ট গইজ্জুম। তোঁয়ারা হতাগান ঠিক হইয়ো, সেই হানাদারত্তুন আঁরা রক্ষা ফাইলাম। আবার যদি আঁরা এই হানাদারর মতো গরি, তহন তো আর ঠিক অইতো ন। ঠিক আছে, আঁইও তোঁয়ারার লই একমত অই গেলাম। আর এই দুই নম্বরি হাম আঁরা গইত্তাম ন। আঁরা সুন্দর গরিয়েনে এই দেশখানরে গড়ি তুইল্লুম। ইয়ানে আঁরার শপথ অইলো। আজিয়াত্তুন আঁরা হনিকারে ঠগাইতাম ন, প্রতারণা গইত্তাম ন, এবং বালা মতে এই দেশরে আঁরা এগিয়ে লই যাইবার লাই সৎ ব্যবসা গইজ্জুম, সুন্দর ব্যবসা গইজ্জুম, সুখী সুন্দর বাংলাদেশ গইজ্জুম।